ఎస్. అసలు హియరింగ్ సమస్య ఎందుకు వస్తుంది సార్? ఎవరిలో ఎక్కువగా చూస్తాం? కారణాలు ఏంటి అంటారు? రైట్. సో హీరింగ్ సమస్యలు అంటే మనకి పుట్టిన చంటి బిడ్డలో కూడా మనకి హీరింగ్ లాస్ అనేది ఉండొచ్చు మనకి. లేదు దాన్ని మనము కంజనాటల్ హీరింగ్ లాస్ అని అంటాము. అంటే కంజనాట పుట్టుకతో వచ్చేది అని పుట్టుకతోనే. అంటాం మనము. ఓకే. రైట్. రెండవది మనకు పుట్టిన తర్వాత అనేది వస్తుంది మనకి. కొంతమందిలో లాంగ్వేజ్ డెవలప్ అయ్యి వస్తుంది. దాన్ని పోస్ట్ లింగ్వల్ హీరింగ్ లాస్ అని అంటాం మనం. పిల్లల్లో ఏంటంటే కొంతవరకు మాటలు వచ్చాక తర్వాత వినికిడి శక్తి అనేది తగ్గిపోతుంది. దీనికి కారణాలు ఏంటంటే మనకి పిల్లలు అయితే ఫిట్స్ రావడము, జాయింటిస్ రావడము, ఇవన్నీ ఉంటాయి మనకి కొన్ని కారణాలు. హై ఫీవర్ రావడము, లేదంటే మందులు ఏదైతే టాక్సిసిటీ అంటాం మనం దాన్ని. ఓకే, మందుల వల్ల కొన్ని దుష్ప్రభావం జరగడం వల్ల కూడా మనం హీరింగ్ లాస్ అనేది